అందరికీ నమస్తే అండి. మైథిలి వంటింటికి స్వాగతం. ఫిష్ ఫ్రై చేస్తున్నానండి. రెడీ అయిపోయింది ఫిష్ ఫ్రై. నేను ఇంతకు ముందే చెప్పాను కదా, మా ఇంట్లో ఫిష్ అంటే అందరికీ ఇష్టం. ఇవాళ పాలకూర పప్పు చేశానండి. పాలకూర పప్పుతో ఫిష్ ఫ్రై కాంబినేషన్ చాలా బాగుంటుంది కదా. టమాటా పప్పుతో కూడా బాగుంటుందండి. పాలకూర పప్పు అంటే మా అందరికీ ఇష్టం. వంకాయ ఫ్రై చేశాను పాలకూర పప్పుతో పాటు. సూపర్ కాంబినేషన్ అండి. వెల్లుల్లిపాయ వేసి ఫ్రై చేశానండి, ధనియాల పొడి వేసి. ఒకసారి మీకు రెసిపీ చూపిస్తాను. ఇంకా లంచ్కి రెడీ అవుతున్నాము. అన్నం, పాలకూర పప్పు, వంకాయ ఫ్రై, ఫిష్ ఫ్రై.